మహారాష్ట్రలోని బారామతి సమీపంలోని గోజుబావి గ్రామంలో ఓ శిక్షణ విమానం కుప్పకూలింది. రెడ్ బర్డ్ ఏవియేషన్ కు చెందిన ఈ విమానంలో ఉన్న ట్రైనీ పైలట్ ప్రాణాపాయం నుంచి సురక్షితంగా బయటపడ్డారు. సమాచారం అందుకున్న వెంటనే పోలీసులు ఘటనా స్థలానికి చేరుకుని దర్యాప్తు ప్రారంభించారు. శిథిలాల సాంకేతిక పరిశీలన అనంతరం పూర్తి వివరాలు వెల్లడిస్తామన్నారు. ఇదే బారామతి ప్రాంతంలో గత ఫిబ్రవరిలో జరిగిన విమాన ప్రమాదంలో మహారాష్ట్ర ఉప ముఖ్యమంత్రి ఎన్సీపీ అగ్రనేత అజిత్ పవార్ మృతి చెందారు. झालं तेवढं थांबापर्यंत एक बोल थांबापर्यंत एक बोल ऐक ना वैभव असं जा बाद झालं तेवढं थांबापर्यंत एक बोल थांबापर्यंत एक बोल ऐक ना वैभव असं